나는 풀뿌리입니다. 척박한 땅 위에 삶의 대지가 메말라 했을 때 희망의 대지를 덮을 수 있도록 깊은 곳에 뿌리를 내렸습니다. 거친 바람과 거센 폭우의 위기의 순간은 있었지만 질긴 생명력으로 다시 일어섰고 더 크고 넓은 세상을 향해 자라났습니다. 지난 30년 나는 나무가 되었고 숲이 되었습니다. 이곳에 뿌리를 내리고 꿋꿋하게 자리를 지켜 30년을 넘어 앞으로의 새로운 100년을 준비하고 있습니다. 나는 부산광역시의회입니다. 부산광역시의회는 시민과 함께 미래로 나아가겠습니다.